ดัง เดี๋ยวก่อนเน่อ ไมค์กำนึ่ง หนึ่ง สอง สาม สี่ ก็ดังอยู่ แต่ในนี่บอก ขอถวายความเคารพ ความนอบน้อมต่อพระรัตนตรัย เช็คไมค์กำ พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ ขอเจริญปอนกับศรัทธาท่านผู้ฟังพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้รับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต ตางออนไลน์นะ จากวัดมิ มิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง นะ ก็เพิ่งมาเถิงมาเติงเนาะ หีบฟั่งจากตี้ทำงานวิทยาลัยสงฆ์นครลำปางมา นะ และก็เสาร์นะ ข้ามไปวันเสาร์วันศุกร์นั้น ก็อาจจะมีท่านอาจ๋ารย์ พระมหาธนวุฒิ ญาณโสภโณ นะ ได้ออกในเวลานี้เนาะ ก็ท่านผู้ฟังตังหลายนะ ได้ติดต๋ามรับฟังรายก๋านสิริธรรมกำเมืองก็ได้ตางช่อง ทางเฟซบุ๊กไลฟ์นะ ผ่านเอิญเนาะ ผอ. สนุวัฒน์นะ แสนคำ และก็ติดต๋ามรับฟังตางสถานีวิทยุเพื่อตาธรรมจากนะ คลื่นสถานี โอ้ ไหว้สาเจ้า สัญญาณบ่ค่อยดีเนอะค่ะ วัดฝายหินเนี่ยแวบๆ แวมๆ ค่ะ อ๋อ ล่ะ เดี๋ยวเปิ้นถ้าจะปรับปรุงหื้อเนาะ ขอบคุณมาก ขอบคุณมากแม่ โทรจากตังใดแม่ ฮะ โทรจากตังใด อ๋อ ป่าไม้แดงดอยสะเก็ด อ๋อ สาธุ ขอบคุณแม่ ขอบคุณ เจ้า สาธุ นะ อาจจะเป๋นสัญญาณอินเทอร์เน็ตเนาะแม่เนาะ ขอบคุณ เปิ้นว่าตังคลื่นวัดฝายหินนะ มันขาดๆ หายๆ อี้นะ อาจจะเป๋นเพราะระบบอินเทอร์เน็ตเนาะ บ่าเดี่ยวมันเป๋นระบบตี้มันเบิด มันเป๋นระบบไร้สาย อะหยังก็จ้างตี้มันไร้สายนี่นะ ประมาทบ่ได้นะ มั่นใจ๋บ่ค่อยได้ว่ามันจะเสถียร บ่าเดี่ยวอินเทอร์เน็ตก็บ่ใจ้สายละเนาะ ใจ้ระบบไร้สาย ไมค์ก็เหมือนกั๋น ใจ้ระบบไร้สาย บางเตื้อบางทีก็คลื่นบังพ่องนะ โดนคลื่นอื่นจ๋นกั๋นพ่อง มากวนพ่อง บางเตื้ออู้ไปได้ยินเสียงตี้อื่นนะ มาแทรกพ่องนะ ก็มีนะ โยมคำสุขนะ เจริญปอนเน่อ ได้ติดต๋ามรับฟังตางเฟซบุ๊กไลฟ์นะ เป๋นจาใดชัดเจนดีก็บอกกั๋นได้เน่อ ศรัทธาญาติโยมตังหลายนะ บอกกั๋นได้เนาะ น้องแอมบอกว่าเชื่อมนะ สำเร็จได้นะ เป๋นต้นว่าดีเจน้องแอม ดีเจน้องนัทนะ ดีเจดิวเนี่ย เป๋นเบื้องหลังกั๋นตังนั้นของเสนอนะ ค่าวซอหงส์หินนะ ศรัทธาหลายผู้หลายท่านก็นะ โทรมาว่า เออ ม่วนดีนะ ติดต๋ามตลอดเน่อนะ ก็เอาบทต่อๆ ไปมาเปิดหื้อฟังตวยนะ ก็ดี มันก็นึ่งได้ฟังวรรณกรรมของนะ คนโบราณล้านนาเนาะ พญาโลมาวิสัยนะ ตี้เปิ้นได้แต่งไว้ แล้วก็เจ้าสุริยวงศ์เปิ้นก็ได้นะ ปรับปรุงเนาะ ได้ปรับปรุงเกาสำนวนหื้อมันม่วนขึ้นนะ แล้วก็มีนะ ตี้เปิ้นมีพรสวรรค์ในด้านเสียง ก๋านใจ๊เสียง เปิ้นก็เอามาถ่ายทอดเป๋นวรรณกรรมนะ ผ่านก๋านนะ ขับขานเนาะ ก๋านขับขาน อาตมานี่บ่มีพรสวรรค์ในเรื่องเสียงนะ แต่ว่าเป๋นพรแสวงในก๋านค้นคว้านะ ครูบาอาจ๋ารย์หรือว่าท่านใดตี้เปิ้นได้ว่ากำค่าวม่วนนะ กึ๊ดว่าเป๋นประโยชน์ต่อศรัทธาท่านผู้ฟัง ถ้าศรัทธาได้ฟังแล้วก็จะม่วนไปตวยนะ ก็ไปก้อนไปเซาะมานำเสนอหื้อศรัทธาเฮาตังหลายได้ฟังนะ แล้วก็ฟังแล้วก็กึ๊ดพิจารณา สามารถถอดนะ บทเรียนจากตั๋วละครเนี่ยเนาะ เพื่อเอามาสอนจิตสอนใจ๋ เพราะตั๋วละครในค่าวในเรื่องตี้นำมาเสนอ บ่ว่าจะเป๋นธรรมนิยายปื้นบ้านล้านนา ตี้หลวงป้อพระครูอุดมศิริทัศน์ได้เตสน์แต่ละวันแต่ละวันก็ดีนะ หรือเนื้อหาล้วนแต่เป๋นชาดกตังนั้นเนาะ ชาดกตังในพระไตรปิฎกและก็นอกพระไตรปิฎกนะ เปิ้นฮ้องว่านอกนิบาตนะ นอกพระไตรปิฎก ก็เป๋นวรรณกรรมตี้นะ ปราชญ์ล้านนาเปิ้นก็เอามาถ่ายทอดหื้อเฮาต้านตังหลายได้นะ ศึกษาได้ฟังได้เฮียนกั๋น บ่ว่าจะเป๋นช่องตางใดก็ต๋าม เอามาเป๋นบทละครก็มี เป๋นละครซอก็มีนะ เอามาขับขานเป๋นค่าวซอก็มีนะ ตังนี้ก็เพื่อหื้อนะ เป๋นประตู๋นะ สู่ท่านผู้ฟัง เมื่อฟังแล้วก็เอาไปกึ๊ดพิจารณา สามารถแยกแยะได้ว่าบทตั๋วละครนี้ อันนี้เนี่ยเป๋นตั๋วดีตั๋วร้าย แล้วก็มีธรรมะอะหยังในจิตในใจ๋เขาพ่องเอี้ยนะ แล้วก็เป๋นธรรมะตี้ควรนำมาเป๋นแบบอย่างได้ก่อ หรือว่าเป๋นธรรมตี้ควรละนะ เป๋นอกุศลธรรมกา เป๋นกิเลสกา เป๋นความโลภ ความโกรธ ความหลง เป๋นตัณหา ความอยากนะ อยากมี อยากเป๋น อยากได้เนี่ย ถ้าเฮาฟังแล้ว โอ้ อันนี้มันบ่ดีแล้วนี่ เฮาก็บ่เอามาเป๋นแบบอย่างนะ สอนลูกสอนหลานนะ บ่ดีเอาเป๋นแบบอย่าง แต่อันใดตี้มันเป๋นข้อดี เฮาก็เอามาประพฤติปฏิบัตินะ คือชีวิตของคนเฮา ศรัทธาญาติโยมตังหลาย มันต้องมีต้นแบบก่อนเนาะ เฮาบ่ปฏิเสธนะ ศรัทธาญาติโยมตังหลาย อาตมาก็เหมือนกั๋น เวลาจะทำจะอะหยัง จะกึ๊ดจะอะหยัง มันต้องมีตั๋วอย่าง มีต้นแบบนะ มันต้องมีต้นแบบ แล้วเฮาก็จะเฮียนแบบ ถึงแม้ว่าเฮาบ่สามารถเฮียนแบบเปิ้นได้ 100% แต่เฮาก็เอามาเป๋นเนติ เอามาเป๋นแบบอย่างนะ จะกึ๊ด จะเขียน จะทำ จะอะหยังก็ต๋าม แต่มันต้องมีต้นแบบนะ มีตั๋วอย่าง ถ้ามันมีตั๋วอย่างแล้วเนี่ย มันจะเกิดแนวความกึ๊ดต่อยอดไปแหมว่า เออ มันควรเยียะจาอี้นะ ควรทำสิ่งนี้ สิ่งนี้ สิ่งนี้ต่อๆ ไปนะ สังเกตผ่อเต๊อะ อย่างศรัทธาก็เหมือนกั๋น ผมชอบเยียะกับข้าวเองเนาะ สมมุติว่ามีใจ๋ใค่เยียะกับข้าว เอ๊ะ เยียะมื้อหยัง มื้อนี้ทำหยังดี บ่าเดี่ยวเนี่ยช่องตางก็มีเปอะ ไปค้นในอินเทอร์เน็ต ไปค้นในยูทูบ เปิ้นก็จะบอกวิธี หรือพ่องก็ โอ้ มดขึ้นบ้าน เยียะใดวิธีก๋ำจัดมดเนี่ยเนาะ หนูเข้าบ้าน เยียะใดมีวิธีก๋ำจัด หรือว่านกเนี่ยเนาะ มาเกาะเนี่ย ก็พยายามหาตั๋วอย่าง เพื่อตี้เฮาจะเอามาประยุกต์นะ มาประยุกต์ใจ๊อย่างเนี้ยนะ ทุกสิ่งทุกอย่างมันต้องมีตั๋วอย่างนะ ตั๋วอย่างอันใดดีเฮามาปฏิบัติ ตั๋วอย่างอันใดบ่ดีเฮาก็ละเนาะ เฮาก็ตุ้มละขว้างไป ว่าเอามาเป๋นแบบอย่าง หรือเอามาเป๋นกรณีศึกษาเอาไว้นะ ถ้าสมมุติว่าเฮากำลังจะเพลี่ยงพล้ำ นะ จะกึ๊ดจะทำ นะ จะอู้ในสิ่งตี้เฮาเกยหันเป๋นประสบก๋ารณ์มาละ ซึ่งมันเป๋นแบบอย่างตี้มันบ่ดี เฮาก็บ่ทำ นะ เฮาก็บ่ทำ เพราะเฮามองหันผลตี้มันเกิดขึ้นแล้ว ว่ามันจะเป๋นโต้ษมากกว่าเป๋นประโยชน์ อย่างนี้เป๋นต้นนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เอาละ ในเรื่องวรรณกรรมหงส์หินนะ บทตี้ 6 นี่ก็ขอเจิญต้านตังหลายฮับฟังนะ วรรณกรรมค่าวซอ ซึ่งเจ้าของเสียงเนี่ยก็พยายามไปสืบค้นอยู่นะ ก่ำลังสืบค้น เดี๋ยวถ้าได้จาใดก็จะมาบอกหื้อกั๋นฟังนะ ก็บ่ได้เอามาเชิงพุทธพาณิชย์อะหยังเนาะ ก็เอามาเพื่อเป๋นก๋านเผยแพร่นะ ก็ต้องขออนุญาตนะ เจ้าของนะ ยูทูบเบอร์ของเปิ้นนะ ตี้เปิ้นได้เอามาเผยแพร่ เปิ้นก็มีเจตนาเพื่อก๋านเผยแพร่นั่นแหละเนาะ เพราะฉะนั้นเฮาจ้วยกั๋นเผยแพร่ต่อนี่ก็ถือว่าอาจจะเป๋นสิ่งตี้เป๋นประโยชน์นะ เอาละ ขอเจิญต้านตังหลายฮับฟังวรรณกรรมเรื่องหงส์หินหรือหงส์ผาคำในบทตี้ 6 นะ ใจ๊เวลาประมาณ 20 นาทีเนาะ ค่าวหงส์หิน บทตี้ 6 ราตรียาไก๋กาล่วงป๊น ตะวันออกป๊น สุเมรุเขาคอน กษัตริย์หน่อฟ้าก็บทขจร เข้าสู่นครธารามิ่งฮ้อง ปกหมากนิลคำด้วยใจ๋เกี่ยวข้อง ใค่มาจุนลองต่อต้า มาแอ่วถามหาลูกพระเจ้าฟ้า ต๋ามตี้ใก้ฮิมวัง เด็กพวกใจ๊เขาออกมาหัน ก็รีบยันไปทูลบอกเจ้า หกพระองค์ลูกพระจอมเหง้า ต๋ามหันมาบอกตั๊ด ว่ายังบ่ต๋าย อาจายเหยื่อยักษ์ ยังปอกพายคืนมา กั๋นทราบแล้วหมู่หกบุตตา ปากั๋นลงมาซักถามถี่ถ้อย ว่าเมือตางใดหื้อไขเป่งป้อย อย่าปิดบังอำลายกฎ ใผๆ ไปผลาย มันบ่หย่อนลดจีวิตหื้อสักคน เด็กมอกนี้ว่าผาบผจญ ยักษ์เย็นยนต์บ่กัดกิ๋นได้ หรือมีอาคมอยู่ในปุ่มไส้ จุ่งเล่าไปใค่ฮู้ ตี้นั้นกุมารเจ้าองค์รถกู้ ก็ไขกล่าวถ้อยกิริยา ว่าเถิงตี้นั้นยักษ์ก็มาหา จักกัดกุมภากิ๋นเนื้อแห่งข้า ด้วยความจ๋นใจ๋ก็ถอดดาบกราบ ตัดคอมันขาดมิด ตั๋วแห่งข้าก็รอดจีวิต ได้มาเที่ยวเล่นกับองค์ หกกุมารนั้นบ่เจื้อใจ๋จง จอมพระองค์ก็ทรงซักถ้อย ว่ากลัวบ่จริง เด็กตั๋วน้อยๆ ยักษ์ตั๋วเต้าดอยเต้าจ๊าง ว่าไปข้าต๋าย ยักษ์ปอมิ่งม้าง ขี้ไล่อู้อุบาย ไปเดี๋ยวนี้จักก่อยยักษ์ต๋าย พระองค์เจ้า จายตังหกต้านเจ้า พ่องได้ดาบหาย พ่องได้สะเนา ขัดยันปอมหน่วยเป๊ก พ่องก็เปียได้ตังสามง่ามจิ๊ก หน้าไม้น้อยทวนรา ลางพ่องนั้นได้ยักขะตา กาบศิลาสุตุ่นป้องอ้อย ปัดปั่นกั๋นไป บ่ใจ้ของน้อย จะไปก่อยสาบยักษ์ หื้อเจ้ากุมารออกหน้าเป๋นทัพ นำหมู่เจ้าเดินตาง ลางพ่องนั้นหนหนขวางขวาง กั๋วยักษ์ข้างเฮาจักสะดุ้ง เปิกต๋ากั๋นหลายคนย้านยุ่ง เพราะหลายคนซุมมากนัก พ่องสวะปะหุงพระเจ้าแป๊ยักษ์ พ่องก็ว่าข้ามีมนต์ บกขรปัดเกยปราบผจญ ยักษ์เย็นยนต์ต๋ามครูบอกหื้อ กั๋นไปลอดเถิงอยู่ไก๋เยี่ยมยื้อ พ่องอยู่บนคือเมฆลับ หันศพก่อนนอนดินลุ่มตุ่มทับ ต๋าเหลือกปิ้นเมือมอน หันซากยักษ์เต้าต๋ายเหมือนคอน หวังว่ายักษ์นอนใผบ่อาจใกล้ พ่องปอขดขอขอหดแถวไส้ กั๋วยักษ์จังไรเปิบกั๋น ลางพ่องเก็บหินขว้างไปแคว่นนั้น ก็ซ้ำปาหื้อหันทันที ลางพ่องนั้นเอาก้านกล้วยตี๋ ปาทวีหื้อดังลอดหั้น พ่องแต่งจำไอเสียงยาวเสียงสั้น บ่หันสำคัญยักษ์ฮ้าย พ่องอยู่ไก๋ๆ เอาก้อนดินป้าย แล้ววิ่งฝ่ายคืนมา เจ้ากุมารน้อยก็เข้าไปหา เอาปาต้าเหยียบศพยักษ์เฒ่า แล้วเรียกเอาฝูงหมู่หกองค์เจ้า หื้อมาก่อยซากศพนั้น ฝ่ายหกกุมารทราบแจ้งฮู้จัน ว่าผียักษ์เฒ่าต๋ายวาย เอาสามง่ามก๊ำสี่ข้างผีต๋าย แล้ววิ่งเป๋นลายเจิงผายดาบกล้า พ่องปัดสหารว่ากูจักฆ่า เอาปืนกูมาลูกน้อง สุตันหลวงยิงจับถูกต้อง หันขอนยักษ์กลิ้งกับปัน ฟังเอิ้นบอกฮ้องหมู่จุมเดียวกั๋น ว่าอย่าใก้มัน ก๋ำลังเลือดขึ้น ลางพ่องกั๋วต๋ายนกบ่ตันขึ้น ก็ก๋ำย่อยิงสอดใก้ พ่องล่นเซาะหาเอาเส้าและไม้ มาต่อด้ามซุยแตง ฮู้ว่าต๋ายแต๊ปอกระดังแข็ง ปากั๋นลอแตงปักปันป่นปี้ ว่ายักษ์ผีต๋ายยังแต่ไส้ขี้ พ่องควักเอาดีปอดม้ามตังหน่วยหัวใจ๋ มาก่อยตี้ซ้ำมาหันเลือดขุ่นแดงแดง เอาอาวุธดาบทวนปลายแหลม เอาโลหิตแตงลวดต๋าดาบกล้า ตังเนื้อต๋นก๋ายแผ่นพันเสื้อผ้า ผืนทรงปอบ่ซัก หื้อหันสำคัญว่าเขาฟันยักษ์ต๋าย ยิ่งคว่ำไกลกา แล้วเรียกร้องโพธิสัตตามาในฐานะตี้ลับบ่ปอย ว่าตู่ขออย่าไปเล่าถ้อย ว่าตั๋วฟันแตงหญ้ายักษ์ หกคำนี้ข้าจักหื้อให้นัก เป๋นก้าจ้างสินบน กุมารก็ฮับว่าข้านี้จ๋น กั๋นจักผ่อนโยนประทานปั๋นหื้อ เป๋นสัจจังบ่ได้ด้านดื้อ ได้มาเมื่อเดี๋ยวนี้ ก็บ่บอกใผ วัดฮู้กล่าวจี้ว่าตั๋วแห่งข้าฟันแต่ง หกองค์ปี้น้องก็รีบจัดแจ๋ง หาคำแดง 6,000 มอบให้ แล้วรีบกลับเมือพิทูลกราบไหว้พระบิดากล่าวจี้ว่า หมู่บุตตาผู้ข้าวันนี้ปากั๋นแอ่วเล่นตังปวง ไปปะไสยักษ์ตี้ต้นตาลหลวง หมู่ข้าตังปวงปากั๋นหกข้า ทิ้งเต้าต๋ายนอนหงายแผ่นหน้า แล้วรีบมาบอกเต้าโลหิตแดง ยังบ่ตันยาวติดดาบผ้าปามา ผ่อดูเต๊อะต๋ามเครื่องศัสตรา เลือดยักษ์ปาลาติดมาบ่แห้ง ส่วนพระปิต๋าฟังยังบ่แจ้ง กั้งแก๊นในบ่สั้น แล้วกลับคืนถามว่าผู้ใดนั้นใจ๋กั๋นกล้าลงมือ หาเจ้าลูกฮักมีเจื้อนั้นหรือ สังมีสีมือบ่ตันแก่กล้า พญาพาลาหัวใจ๋ปันบ้า หลงว่าต๋าลูกฮัก ว่าต๋ายแล้วกาหญ้าเย็นหญ้ายักษ์ มาค้ำฆ่ากิ๋นคน กั๋นเหมือนว่าแต๊ก็แม่นกุศล ลูกหกคนมีบุญบ่น้อย ส่วนหกกุมารก็นั่งเป๋นคอย ต่างคนก็คอยบอกยักษ์ ผู้นึ่งว่าข้าเป๋นผู้จวนจัก เมื่อต่อสู้หัวตี๋ ผู้ถ้วนสองนั้นว่ากำหัวปี๋ ถูกแหนลี้ปืนดีตี้นา ผู้ถ้วนสามก็ว่าเพราะข้าเอาสามง่ามมาจ้วยก๊ำ ผู้ถ้วนสี่แถมอวดตั๋วดีล้ำ ว่าสุตันข้ายอยิง ถูกต้องน้อยลวดบ่ตวงติ่ง นั่งเติกอิงเอนลงตี้หั้น ผู้ห้านั้นแถมว่าข้าใจ๋มันเอาตวงแตงเสียบไว้ ผู้ถ้วนหกน้องลาหน่อไท้ ว่าด้ามไม้ข้ายอยิง ถูกต๋าหญ้ายักษ์ปอมืดตันพิง ต่างคนต่างชิง ใผว่าใผข้า พญาพาราหูปอเป๋นบ้า บ่จั้งฟังใดแน่คัก จิ่งใจ๊ธุต๋าไปกอยสาดยักษ์ หื้อหันแน่แจ้งคืนมา ธุต๋าใจ๊ก็รีบหันสา เถิงฐานะยักษ์ต๋ายแม่นมั่น แล้วกลับมารีบเร็วจันจัน เถิงในวังรอดแล้ว ขึ้นไหว้สาว่าต๋ายบ่แก้ว ละซากหั้นฮอยฟัน กำนึ่งนั้นถูกคอสะกั๋น ปุดสะบั้นบ่ติดล่าได้ พญาปาลาลวดเลยกั้งไว้ ว่าสาธุลูกต๋นบุญ มีเดชฤทธิ์เหลือกว่าข้ากูล เป๋นแต่บุญบ่ต๋ายยักษ์ข้า เฮาใหญ่โตยังบ่เป๋นนา พญาพาราฟังเฝ้า จักกึ๊ดทำขวัญโอรสลูกเต้า สมโภชตั้งราชา หื้อเป๋นใหญ่ยศเลื่องลือลัทธา จักปราบดาอภิเษกเจ้า หื้อเป๋นกระทรวงต๋ำแหน่งเบื้องเบา ต๋ามสงครามดีแก่นกัด จึงสั่งเสนามาเร็วเร่งรัด หื้อจัดเครื่องเล่นนานา รำม่านเงี้ยวหลายเยื่องภาษา มโนราละครจาวไต้ ตกโยนขนหนัง ลำแคนเวียนไส้ ป่อยนกในสุมปก ไต่เจื้อกหนัง เล่นเบี้ยหมากรุก ของเครื่องทวนสวร เองใหญ่น้อยหื้อมีอักษร บอกสุนทรไปพับแผ่นลา ว่าจักทำขวัญบุตตาแก้วกล้า หกราชาปี้น้อง ในต๋อนเดือนเป็ง หื้อเขามาพร้อมตังไพร่ฟ้าโยธา อามาตย์ฮับใส่เก๊าเกศา แล้วฟั่งลงมาออฟฟิศนอกหั้น สั่งหื้อเสมียนรีบเขียนจั๊นจั๊น อาชญาปันรีบร้อน ล่ามมีไหนไปตวยเรียกร้อง มาด่วนเข้าเร็วปัน แล้วมอบอับอาชญาปงปัน วันนี้บ่ตันหื้อนอนไปนา เพราะกำหนดวันเดือนเป็ง บ่ถ้าจักจวนมาวันมาดมื้อ เบิกเงินหลวงออกจับจ่ายซื้อเป็ดไก่หื้อปองาน จัดออกซื้อเครื่องคาวและหวาน นี้เป๋นงานใหญ่โตบ่น้อย กรมมหาดไทยก็รับสั่งถ้อย หื้อรีบกวดกอยฟั่งเฝ้า ก๋ำแปงคือประก๋านต๋าเต้า หื้อเรียกพวกเต้าไพมัน ถนนนอกคุ้มหื้อเรียกฮ้องกั๋น เสียมจอดกั๋นถกถางถากหญ้า ยังแถม 7 วันหื้อเสร็จจุลา อย่าหื้อไกลกาล่วงล้ำ มหาลาภาถูกเข้าวันนั้น เสาร์แม่นมั่นน้ำวัน กั๋นว่าสั่งแล้วก็เร่งจัดกั๋น ส่วนจอมนักทัณฑ์พลามิ่งฮ้อง เสด็จเข้าไปตี้ในคงต้อง วิมานทองนั่งนิดกั๋นเถิงวันศุกร์ พระองค์บ่ผิดก็หื้อสูตรตั้งมนต์เย็น ตานแก่สังฆะสามเณรเถร นิมนต์ฉันเพลตี้ในคุ้มแก้ว กั๋นเถิงวันเสาร์รุ่งมาผ่ายแผ้ว เป๋นวันดีมากนัก จักปราบดาภิเษกลูกฮัก ทำขวัญเจ้าหกองค์ จักรดน้ำพิธีลงสงฆ์ หม่อมหกองค์มาดาแม่เจ้า ก็เลื่อนตี้เป๋นเจ้าจอมเก๊าเง้า เรียงกั๋นมาถัดนั้น ยกต้นบายศรีนมแมวเจ็ดจั๊น ขันต่อขึ้นพานยอง เอาหัวหมูเจ๊กใส่ถาดมากอง 12 หัวยองใส่ของครบถ้วน เล่นทุกภาษาบ่หื้อขาดด้วน ยิ่งขอนั้นเดือดเศร้า ตี้ละกุยประธานหมากเป๊า พระตวบหื้อเดิมพัน แล้วจักจ้างม้าเป๋นเครื่องทำขวัญ เงินคำปันแก้วแหวนสอดก้อย เข้าของหลายยิ่งใจ๋ ข้าคอยหัวเมืองพลอยเตื่อมกำ เลี้ยงโต๊ะสุรากิ๋นเบียร์ต่างน้ำ บะหลั่นเหล้าสามดาว แชมเปญแกเร็ด อีนี่เบียร์ขาว สาวสูนั้นกิ๋นกั๋นม่วนเล่น เสียงคนนั้นเหมือนเขาตอกเต้น ปางนั้นม่วนเต็มที ปายฝ่ายเต๊าปาราณสี เสวยเวียดีหมื่นตึงแก่กล้า อู้อวดกุมารหกองค์ ลูกข้ามีเตจามากนัก ยักษ์กิ๋นคนมาเมินเต๊ตักหลาย เจ้นเจ้าครองเมือง เขาหมู่นี้ฤทธีปูนเปือง ผ่อเต๊อะหัวเมือง ซึ่งมาพร้อมนี้ เข้าไปฆ่าต๋ายยับเยินป่นปี้ ข้าว่าดีพ่องแต๊ เฮาตังหลายใผจะอาจแป๊จะอวดอู้เต๋มที กั๋นเลิกโต๊ะแล้วก็เล่นนนที มโหรีคืนนั้นจ๋นแจ้ง สมัยก๋านเป๋นปางใหญ่แน่น เลิกแล้วอยู่เป๋นคราว บทเรื่องราวบ่เน่าจักเสี้ยง จักต่อใต้สืบบทลูนก่อนแลนายเฮย ท่านผู้ฟังได้รับฟังค่าวซอหงส์หินหรือหงส์ผาคำจบไปแล้วเนาะ นะ วันนี้ก็ใจ๊เวลาอยู่ประมาณ 20 นาที นะ 20 กว่านาที นะ มันเป๋นต๋อนตี้สืบจากเจ้าหงส์หินเนาะ ตี้ว่าแยกย้ายจากอันกุมารตึงหกนะ เล่นบ่าบ้ากั๋นเนาะ แล้วก็ได้ชนะเปิ้น แล้วทีนี้ก็กุมารนั้นก็ว่า โอ้ ปิ๊กค่ำระวังยักษ์กิ๋นเน่อ นี่นะ เจ้าหงส์หินก็ว่า โอ้ บ่กั๋วแต๊ลอ ถ้ามันมาก็มีดฟันคอกำเดียวนั่นกะ เปิ้นมีดาบสลีกัญไชยเนาะ เออ ทีนี้ก็ปรากฏว่าปะแต๊กะยักษ์เฒ่านั่นน่ะ รอเหยื่ออยู่ ก็ปรากฏว่าเจ้าหงส์หินนี่ก็ได้ฟันฆ่ายักษ์ไปนะ จ๋นต๋ายนะ เออ จ๋นต๋าย แล้วก็หมู่กุมารนี่ก็รอหลุงแจ้งก็ว่า โอ้ วันนี้จะท่าผ่อลอ ถ้าไอ้น้อยน่ะ ตุ๊กตานี่นะ เออ ถ้ามันมาอยู่นี่ก็แสดงว่ามันรอด ถ้าบ่หันหน้ามันก็แสดงว่ายักษ์กิ๋นเรียบร้อยละ ปรากฏว่า เฮ้อ ได้หันมันอยู่ เออ ปรากฏว่าเจ้าหงส์หินนี่ก็ยังมาปะนะ หกกุมารนั่นอยู่ ก็เลยถามว่า เออ จะใดเนี่ย บ่โดนยักษ์กิ๋นกะ โอ้ เรียบร้อยละ เออ เฮาฆ่าต๋ายละ เออ หกกุมารนี่ก็บ่เจื้ออยู่นะ บ่เจื้อ ไหนปาไปผ่อลอ เออ ด้วยความบ่ประมาทเนี่ย คนเฮาเนี่ยนะ ด้วยความบ่ประมาท กั๋วเปิ้นจุว่ามัน ว่าจุว่าต๋าย กั๋วว่าบ่ต๋ายก็ปากั๋นนะ เอามีดเอาพร้านะ เอาเหล็กง่ามเนี่ย เหล็กง่ามสาม เหล็กสามง่ามเจ๊ก เออ นะ ก็เอาอาวุธนะ คนอั้นคนนั้นนะ ตวยหลังนะ ตวยหลังเจ้าหงส์หิน ทีนี้ก็ไป เออ ปรากฏว่าปะยักษ์เฒ่าล้มลงนอนอยู่หั้น เออ ก็ยังบ่มั่นใจ๋แต๊นะ นึกว่ายักษ์มันหลับ ปากั๋นไปตี๋ไปตบ อันก็ตอกดอกหญ้าตังข้าง เออ ก็ว่า เออ ถ้ามันได้ยินเสียงมันก็ ถ้ามันหลับมันก็จะสะดุ้งตื่น อี้เนาะ เออ ปรากฏว่าเนี่ยจะได้ เออ บ่ลุกแต๊เฮ้ย บ่ลุกแต๊เฮ้ย หันเลือดออกนะ จากตี้อันโดนมีดฟันเนี่ย ฟันคอ เลือดออกย่อยโซะโซะโซะ เออ มันต๋ายแต๊เฮ้ย แล้วทีนี้หมู่นี่ก็แผนสูง ก็เลยเอาเลือดยักษ์เนี่ยมาไล่ตาดาบ ตามีด ตาไอ้เหล็กตี้ตั๋วเก่ามาปกอาวุธไปนั่นนะ เอาเลือดยักษ์มาตาแปดเนื้อแปดตั๋ว เปื้อหยัง ปิ๊กไปหวัง ไปอวดป้อเปิ้น ไปอวดป้อเปิ้นว่าเนี่ย อันหมู่ข้าตังหลาย หมู่น้องตังหลายเนี่ย ไปปราบยักษ์มาอี้ว่า เออ ป้อเปิ้นก็บอกว่า เอ๊ะ เจื้อเกิ่ง เจื้อเกิ่ง เอ้า แล้วใผอะ มันเป๋นคนข้าบอกมาเลย โอ้ แต่ละคนก็ฮู้ ฮู้ ต่างคนต่างฮู้ว่า อันผมเนี่ย นี่ ข้ามัน ข้ามัน นี่กะ เอาละ เอาเป๋นว่า ได้ มันต๋ายละเอ้เนาะ ฉลอง นี่กะ ฮ้องโยธาอำมาตย์ ปากั๋นฉลอง นะ จัดมโหรี นะ แล้วก็เครื่องคาวหวานตังหลาย นะ เอามากิ๋นเลี้ยงกั๋นฉลองว่ายักษ์มันต๋ายละ เอ๊ะ ก็เป๋นตี้น่าสังเกตว่า บทข่าวซอเนี่ย ตี้ครั้งแรกตี้ได้อู้หื้อฟังว่า ต้นฉบับเนี่ย เจ้าพญาโลมาวิสัย นะ พญาโลมาวิสัยนี่ก็ แต่ก่อนเปิ้นก็มาเป๋นปราชญ์ เป๋นครูบาอาจ๋ารย์ นะ อยู่ตี้เมืองลำปางเนาะ แล้วก็มีลูกศิษย์ลูกหา นะ แผวพญาพรหมโวหารนี่ก็แม่น แล้วก็ เอ๊ะ ก็แปลกใจ๋เหมือนกั๋นว่า เอ๊ะ ในเนื้อหานี่อู้เถิงภาษาอังกฤษก็มีนะ ว่าเนี่ย อำมาตย์นะ อำมาตย์ฮับใส่เกาเกศาแล้วรีบลงมาออฟฟิศนอกหั้น นี่ ออฟฟิศนี่แปลว่าสำนักงานเนี่ยเนาะ ราชสำนักเอ้ยเนาะ เอ๊ะ มันมีกำนี้มาตวย แล้วก็ยังมีแผวอู้เถิงอะหยังก็ จัดเครื่องจัดแจ๋งแต่งดา มีแผวอะหยังอะ มีเบียร์ มีแชมเปญนี่หว่า เอ๊ะ สมัยนั้นมีก่อจ้า เอ้ยเนาะ ทีนี้ก็เลยไปสืบค้นว่า เอ๊ะ บทข่าวหงส์หินหรือหงส์ผาคำเนี่ย ใผเป๋นคนแต่ง ต้นฉบับพญาโลมาวิสัย แล้วก็เจ้าสุริยวงศ์นะ ก็เอามาปรับ มาผ่อนี่ก็ว่าอ้างอิงจากหนังสือนะ ต้นฉบับจากป้อโทะนี่นะ คุณป้อโทะ ชุมมงคล และเอกสารแหมส่วนนึ่งก็มาจากอาจ๋ารย์อ้วนชัย ขันธวงศ์ จากโรงเรียนพญาลอวิทยาคม อำเภอจุน จังหวัดพะเยา มันน่าจะมีก๋านแต่งเสริมขึ้นมาเนาะ ถ้าคนรุ่นหลังๆ นี่ก็บ่แปลกเนาะ ตี้เปิ้นเพิ่ม ตี้ว่ามัน ไอ้เครื่อง อะหยังก็ เหล้ายาป๋าปิ้ง มีแผวแชมเปญ มีแผวเบียร์ อี้ว่า นะ อันนี้มันก็เป๋น เปิ้นฮ้องว่ารสแห่งภาษาเนาะ เปิ้นเอามาแต่งหื้อมันฟังม่วนนะ ก็ครูบาอาจ๋ารย์ฟังตางเฟซบุ๊กไลฟ์ก็ตั๊กมาว่า เล่าข่าวได้ม่วนเนาะ อันนี้ผมเอาของคนอื่นมาหื้อฟังเนาะ บ่ใจ้เสียงพระครูสิริธรรมบัณฑิตนะ ก็จบลงไปนะ อันนี้ก็มันเป๋นพรรณนาเกี่ยวกับก๋านนะ ล้มยักษ์ฆ่ายักษ์ได้ แล้วก็มีก๋านเฉลิมฉลอง แล้วมันมีหั้นช่วงนึ่ง กุมารหกคนนี่ก็ เอาทอง เอาเงิน เอาคำตี้ตั๋วเก่าปอมีอยู่เนี่ย เอาจ้างนะ จ้างเจ้าหงส์หินก้าปิดปากว่า บ่ดีไปบอกใผเน่อ เฮว่า ว่าสูเป๋นคนฆ่ายักษ์ได้ บ่ดีไปเล่าตี้ไหน เพราะหยัง ถ้าไปเล่าเดี๋ยวก็ตั๋วเก่าก็บ่ได้ความดีความชอบ นะ นี่ อันนี้ก็บทตี้ 6 ก็เล่าได้เหตุก๋ารณ์เต้าอี้เนาะ สำหรับศรัทธาต้านใดมีข้อคิดเห็นแลกเปลี่ยนอะหยังนะ หรือว่าฟังแล้วได้ข้อคิดอะหยังก็โทรเข้ามาได้เนาะ ในรายก๋านสิริธรรมกำเมือง 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองโทรเข้ามา ติชมรายก๋านกั๋นได้นะ ว่าเป๋นจาใดพ่อง ใค่ฟังบทตี้ 7 ต่อก็เห็นนะ ถ้าใค่ฟังก็บอกได้นะ ก็จะเอามาเปิดในวันต่อๆ ไปหื้อฟังนะ วันพูกนี้ก็ฟังพระธรรมเตสนาปื้นบ้านล้านนา บัวระวงหงส์อำมาตย์ต่อเนาะ เจริญปอน ไหว้สาเจ้า เจ้า แม่ศรีพันธ์ สาดแก้ว ป่าไม้แดง โอ้ ดอยสะเก็ดเนาะ แจ้งสัญญาณตะกี้ อ๋อ เจ้า เจ้า จ๋ำได้ละ เจ้า อัน แม่ชอบฟังเนอะ ถ้าแม่มาตันเวลาแม่จะได้ฟังทุกครั้งเลย โอ้ สาธุ ก็ 5 โมงแลงเนี่ยแม่ แม่ยังจ๋ำบ่ได้ แม่จ๋ำบ่ได้ว่าวันไหนเป๋นวันไหน แต่วันนี้ แต่ว่าแม่ยังลืมของท่านสาธิตไปเลย เออ ว่าท่านสาธิตเปิ้นออกอันตอนไหนอะ แม่ลืมสนิทไปเลย อ๋อ เป๋นหยัง เป๋นหยัง ฟัง เดี๋ยวอาจจะมีย้อนหลังหื้ออยู่ก้าเนาะ เพราะว่าอันแม่มันบ่ได้อยู่บ้านเฉยๆ นะ ต้องอยู่ในสวนเป๋นส่วนมาก อยู่สวนตวย ต้นไม้ต้นดอกอะหยัง โอ้ เนี่ยนะคะ ดี ดี ขยัน ขยัน ดีละ เนี่ย ก๋านเนี่ยงานสุขภาพมันได้แข็งแรงตวยเนาะ เออ เจ้า เนอะ แม่เป๋นก๋ำลังใจ๋หื้อนะคะ สาธุ สาธุ ขอบคุณแม่ เจริญปอน ท่านก็ดูแลสุขภาพตวยนะคะ เจ้า เจ้า ไปโหมก็งานนักล้ำไป ตอนนี้อากาศมันวิปริตนะคะ เออ นั่นน่ะเนาะ เบิด แม่นเจ๊าก็เย็น แม่นวันก็ฮ้อนเนาะ เจ้า สาธุ ขอบคุณแม่เนอะ เจริญปอน แม่ห่วงอยู่เสมอเนอะ สาธุ เจ้า เจริญปอน เจริญปอน แม่แก้ว สาธุ เออ วันนี้บ่กัดอกเก่าก้าเนาะ เออ วันนี้มันม่วนเนาะ เออ ล่มยักษ์ได้นี่มันม่วน เออ เออ ได้แต่เนาะ อันนี้หื้อแม่สักบทสองบทเด้อ ได้ ได้ เดี๋ยวถ้าม่วนก็จะเปิดบทต่อไปหื้อกะเนาะ น่ะ ของม่วนน่ะ ได้ จำได้หื้อแม่สักบทสองบทเด้อ ได้ ได้ เออ จ่อยนอนจ่อยอยู่ โอ้ ได้กะเนี่ย มันมีนี่เหรอ เดี๋ยวจะปิ้นหื้อเนี่ย มีอยู่ 21 หน้า ใค่ได้ล่ะ ใค่ได้อะ ใค่ได้ เดี๋ยวจะปิ้นหื้อนะ วันนี้ เออ วันนี้ฟังโล่งอกโล่ง ใจ เออ เดี๋ยวจะพิมพ์ออกมาหื้อ แล้วก็อี่แม่ก็ว่า แล้วก็อัดเสียงมาหื้อกำเนาะ เออ หรือว่าจะ เออ จะว่าสดก็ได้ เด็ดอันโทรเข้ารายก๋านเนี่ย ว่ากั๋นสดๆ เลย เนาะ เออ เออ ได้ ได้ เนาะ เกยว่าก่อ เกยว่าจ้อยว่าข้าวก่อ ว่าจ้างก่อ จ้อยจ้างกะ เออ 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 เดี๋ยวกะว่าหื้อสักอันบังกะเนาะ ท่านพระครูเขียนหื้อน่ะ ตี้เปิ้นว่าเรื่องกับมันเฮากับศีลห้า ศีลห้าแก่แล้ว อายุก็สูง ฮู้จักบุญคุณของพระเจ้า นี่ล่ะ เซ้ยล่ะ เออ ม่วนเหรอ มันก้อมน่ะ มัน เออ เป๋นนักน่ะ ม่วนดี ม่วนดี ดี ดี กั๋นเดี๋ยวจะพิมพ์หื้อแล้วเอาไปฝึกว่าเนาะ ได้ ได้ ม่วนดี ม่วนดี เออ เออ ว่ามันๆ เนาะ สาธุ สาธุ ขอบคุณเนาะแม่แก้วเนาะ เจ้า เจริญปอน อยู่ดีมีสุข เจ้า โทรเข้ามาได้เนาะ ตะกี้สายมันซ้อนมันจนกั๋น เจริญปอน แม่สมบูรณ์ เจ้า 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 เออ ก็ม่วนดีนะ เจ้า ม่วนเนาะ เจ้า หงส์หินเนาะ เจ้า ได้ ได้ เดี๋ยวเปิดหื้อ วันอื่น เออ ข้าได้ปิ่นมาเพียนแม่ไว้เลย หยังก่อ ข้าได้ปิ่นเอามาเพียนแม่กิ๋นเนาะ ได้ ได้ แล้วก็เอามาว่าหื้อฟังตวยนะ แน่ แน่ แต่ว่าอันนี้ก็มันก็ได้ลูกเขาว่า เนาะ หาผา มันหัวแน่ๆ เนี่ย เดี๋ยวก่อน ของพระเจ้าอยู่หัวเนี่ย ลืมไปละ อ๋อ เออ เออ มีนี่ก่อนนะ จ้า แต่ว่าคือ ของข่าวของพระเจ้าอยู่หัว เดี๋ยวละ เสียง เออ วันดีวันเสียกั๋นเนี่ยนะ เสียงห้าเก้าเสียติ๊ดกับจันทร์ นี่ 60 เสียวันอังคารนี่แหละ อ๋อ เออ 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 เดี๋ยวว่าหื้อฟังสักเตื้อเนาะ เฮ้ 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 เข้าท่า เข้าท่า เดี๋ยว เออ ถ่ายเอกสารมาเผื่อพ่องเนาะ เดี๋ยวจะได้มาอ่านหื้อศรัทธาเปิ้นฟังพ่อง นะ เออ สาธุเนาะแม่ ขอบคุณแม่สมบูรณ์ เจ้า เจริญปอน เจ้า เจริญปอน นมัสการเจ้าค่ะ แม่ เจ้า จบแค่ ป.6 แม่จ้อยบ่จ้าง แน่ โอ้ ฟัง บางคนเปิ้นอ่านหนังสือบ่ได้ เปิ้นฟังเสียงเปิ้นก็ว่าได้น่ะ แม่หยัง เจ้า อันนี้แม่หยัง ได้ค่ะ แต่แม่เป๋น แม่เป๋นละอ่อน แม่ไปดูลิเกตี้ จ้ะ งานปอยหลวงนะ เออ แม่อยู่เจียงใหม่แท้อะ แม่หยัง โอ้ มันจะจบต๋อนตี้มันความลับจะเปิดต๋อนไปเอาแม่เฒ่าน่ะกะ น่ะ แม่ยังจ๋ำได้แต่ก่อน เป๋นละอ่อนนักเรียน จ้ะ แล้ว ดูว่าดี เออ ร้องได้ก่อลิเก เจ้า ร้องได้ก่อ ลิเก ฮะ เออ บ่ได้ บ่ได้ แม่เป๋นคนขี้อายอะ เป๋นละอ่อนอะ แม่ไม่ได้ดูอากาศนะ ยืนตากแดดดูลิเกนะ แต่ก่อนนะ อ๋อ เจียงใหม่นี่เปิ้นโหมลิเกเนาะ โอ้ บ้านยางต้นไม้มันเก่ง ร้องจ๊อยก็ได้อะ นะ เนี่ย แม่คือกำลังใจ๋นะ สาธุ เจ้า สาธุ แต่ตะกี้มันจะเสียงพระอาจารย์เนอะ เออ เอามาเปิดหื้อฟังบ่ได้ เออ อ๋อ นึกว่าพระอาจารย์ โอ้ บ่ใจ้นะ บ่ใจ้ เสียงเฮาบ่ดีขนาดนี้ เสียงดีจะไปเป๋นนักร้องพุ้นละ เออ แม่ก็ว่า เออ เอ๊ะ แม่ได้เบอร์พระอาจารย์นี่อะ เออ ไปค้นมาหื้อ เออ ไปเซาะเอามาหื้อฟังเอี้ยกะ เออ จ้างเซาะบ่ได้ เดียวมันบ่ค่อยมีอะพระอาจารย์อะ อันนี้เปิ้นแสดงว่าเปิ้นเก่ง นะ แม่ว่า เปิ้นเก่ง ใค่หัว โอ้ พวกนั้นแต่ก่อนเฮียนจ๊อยตังดี นะ เออ ฟังมันๆ กับอาจารย์ ขอบคุณเน้อแม่ เจริญปอน เจ้า สาธุ สาธุเจ้า เจริญปอน นั่นน่ะ ตึงว่าละ ถ้าฟังวิทยุเนี่ยตึงจะว่า เอ้า เสียงพ่อครูสิรินี่นะ บ่ใจ้เนอะ โอ้ เสียงพ่อครูสิริ ธรรมบัณฑิตดีขนาดนี้เนี่ย ไปเป๋นนักร้องไปละ เออ เสียงบ่ดี แต่เป๋นจ้างเซาะ มันจะเป๋นจ้างซอนะ จ้างเซาะ นาเซาะ ค้นคว้าว่าใผเสียงดี เฮาก็เอามาเปิด ขนาดเตศน์ธรรมยังเซาะเอาของหลวงพ่อพระครูอุดมสิริทัศน์เนี่ย มาเปิดหื้อศรัทธาได้ฟังนะ อ่ะ โทรมาใหม่เด้อ แม่บัวไขก็ดี ตะกี้บ่ตันได้ฮับสักกำ แม่ทาบ้านฟ่อน 064-949-5999 นะ แม่ศรีนวลนะ โทรมาใหม่ บ่ได้ฮับสักกำ ขอสุมาเต๊อะเนอะ เออ อ้าว มาแล้ว แม่บัวไข เจริญปอน เจ้า เจ้า ม่วนดี ม่วนดีนะ ฟังอยู่นะ สาธุ เดี๋ยวม่วนดีก็เดี๋ยวเอาเปิดหื้อใหม่เนาะ เจ้า เดี๋ยวถ้าจบเรื่องนี้แล้ว เอาหมาขนคำเด้อ หมาขนคำ อ๋อ แมวขนคำเลย เอาหมาขนคำล่ะ ได้ เจ้า มันจะ เดี๋ยวไปเซาะก่อน เออ ถ้ามันมีก็จะเอามาเปิดเนอะ สาธุ เจ้า ขอบคุณ ขอบคุณ เจ้า เจริญปอน เจริญปอน เจ้า น้องแอมว่าลิงก์กับอันเฟซบุ๊กไลฟ์นี่มันดีอย่าง มันได้ยินเสียงคนโทรตวยเอ้ยนะ เออ เนาะ เออ กูเตื้อนี่บ่ได้ยินเสียงคนโทร โยมคำสุขก็ตึงโทรมาก็ตึงว่าอันน่ะ ได้ยินเสียงคนโทร เอ๊ะ มันเป๋นต้าหยังจ๊ะเนาะ ไมค์บ่ถ่านี่ ไมค์บ่ดูดเสียงคนโทร ดูดกับเสียงคนอู้ นะ ซื้อมาก็จัดแปลงบ่คุ้ม บ่คุ้ม นะ เอาละ ก็อนุโมทนานะ ศรัทธาตี้โทรเข้ามาในรายการสิริธรรมกำเมือง 064-949-5999 นะ อ่ะ หื้อแหมสักสาย อ่ะ สุดท้าย เดี๋ยวก็จะลวดลากั๋นละ อ่ะ ลวดลากั๋นละ ค่ำมาแล้ว อากาศก็เริ่มเย็นนะ อย่างอี่แม่โทรลูกเจียงใหม่มา ตี้เปิ้นว่าตะกี้ อากาศมันวิปริตนี่หว่า เออ มันแปรปรวนนะ มันแปรปรวน แม่เจ๊าเย็นนะ แม่วันก็ฮ้อนเนาะ ก็รักษาสุขภาพกั๋นตวยเนาะ เออ มันอาจจะเยียะหื้อเฮาเจ็บไข้ได้ป่วยได้เนาะ เป๋นหวัดเป๋นไอได้ นะ ถ้าบ่มีใผโทรมา เดี๋ยวก็จะลวดลาละนะ กูเตื้อก็ตันได้ปันป้อนพ่อง บ่ตันพ่องเนาะ เอาละ ลวดลาศรัทธาไว้เต้าอี้ก่อนนะ เหลือ 2 นาที เดี๋ยวก็จะเคารพธงชาติละนะ สิทธิกิจจัง กึ๊ดสังบ่ค้าน สมใจ๋กู้ด้านนานา หื้อได้ดังคิดสมฤทธินา ต๋ามผาถนาเงินคำกำแก้ว ไหลหลั่งตวยมาเป๋นทองผ่องแผ้ว มีสุขเลิศแล้วดวงไทย สิทธิกัมมังของดีมีใจ๊ สมมโนมัยใฝ่คิด สิทธิเตจังอุดมเดชฤทธิ์ ทั่วสารทิศมีคนสรรเสริญ ศักดิ์สูงยิ่งฟ้าเลิศล้าหงส์เหิน ขอหื้อจ๋ำเริญแต๊ตั๊ก สิทธิลาภังสิ่งยังชอบฮัก หื้อลุหลั่งอันไหลมา งัวควายสิงทรัพย์จ๊างม้าวัตถา ของในโลกาก็หื้อปันได้ มโนหนังนึกกึ๊ดได้ดังใจ๋ สมดั่งปอนใจ๋ ตี้ได้ปันหื้อ ตี้อาตมาปันหื้อ ขอลาไปก่อน